규장현의 맛있는 음식과 판다로 유명한 도시 이곳은 중국의 청두입니다. 저는 여기서 8년간 살며 일해왔고 이 도시를 정말 좋아하며 즐겁게 지내고 있습니다. 저는 티에산그룹의 구매팀 매니저 우용희입니다. 중국 철도 시스템의 급속한 발전이 도시를 연결하고 특히나 사람들을 더 가깝게 만들었습니다. 고속열차는 출퇴근을 하거나 가족과 휴가를 보내거나 가까운 지인을 방문하는 데 사용됩니다. 티에산그룹은 중국 철도 시스템의 핵심 기술과 주요 제품의 시장 리더이자 중요한 공급업체입니다. 우리는 철도 차량, 전원 공급, 통신 및 전문 장비 분야에 연구 개발, 생산 및 판매에 주력하고 있습니다. 전년도에 개발한 철도, 교통 장비의 핵심 기술과 중요 제품은 철도 운행을 더욱 빠르고 안전하고 안정적으로 만들었으며 탑승 경험을 개선하고 중국 철도 교통의 속도를 올렸습니다. 중국 철도 시스템 장비 생산에 기여할 수 있어 기쁩니다.